มาเด้อ ใผถือแก้ว หวงแก้ว กะยกแก้วเด้อ ข้อยถือขวด ข้อยกะสิยกขวด สิสอนตรงไหน ขอบคุณครับ ขอบคุณ ขอบคุณครับผม ขอบคุณกำลังใจด้วยกันครับ អាយ៉ា ច្បងផឹកកើតភព បណ្ណាមកមកបៀកែវមួយ ច្បងផឹកកើតភព បណ្ណាមកមកបៀកែវមួយ អោស្រមានឹងដល់គួយចាំមកឡើងព្រុស រៀបកែវមួយផឹកមកណាមកភូ កែវនោះ ណូ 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 ផឹកមកណាមកភូ ដល់ដៃអាមួយ អាឡៃទេគួយរឿងបើតាមលោក ដល់ដៃអាមួយ អាឡៃទេគួយរឿងតាមលោក អានេះគួយចាំណា គួយចាំណា កើតឈ្មោះ អានេះតាមលោកណា កែវ កែវនោះ ណូ កែវ គួយចាំកែវ ចេកែវមក អាមួយចៃរឿងខ្មោច កែវឡើងខ្លោចទៅលើ ដាក់ម្ដង មួយចៃរឿងខ្មោច ឡើងកែវឡើងខ្លោចទៅលើ ដាក់ម្ដង អានេះគួយចាំណា គួយចាំណា ទៀតខ្នង ពីបងមួយបងខំចាំមក កែវ កែវនោះ ណូ កែវ គួយចាំកែវ ចេកែវមក អាกินเหล้าหลายคน อุปนามุนแก้วมีใบเดียว กินเหล้าหลายคน อุปนามุนแก้วมีใบเดียว เอากว่าจะถึงร้อยนั้นจริง ๆ แก้วใบเดียวกินหลายคน แก้วโน่ รอ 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 แก้วบ่หน้ามน ถ้ากินไปถือไปพวกรอมากมาย เขาอดทน ถ้ากินไปถือไปพวกรอมากมาย เขาอดทน อายุบางสี พอหน้ามนละกินหลายคน รอแก้วใบเดียว แก้วโน่ รอ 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 รอแก้วใบเดียว ใผถือแก้ว หวงแก้ว กะยกแก้ว เอาเด้อพี่น้อง ใผถือขวด ใผกะสิยกหมดขวดนี่ล่ะพี่น้องเอ้ย ในช่วงของศิลปะวัฒนธรรมอีสานใต้นะครับ ขอติดตามกันช่วงค่ำแล้วกันครับ กับพวกเราชาติพันธุ์แม่ พี่รัฐพลซาวด์ ในช่วงการต่อเวลาแล้วกันครับ อาจารย์ขอน้ำหนึ่งขันนะ